హలో నమస్తే వెల్కమ్ టు యోయో సినీ టాకీస్. బాలీవుడ్ సీనియర్ నటుడు గోవిందాకు బుల్లెట్ గాయాలయ్యాయి. ఆయన తీవ్ర రక్తస్రావం కావడంతో కుటుంబ సభ్యులు వెంటనే ఆయన ఆసుపత్రికి తరలించారు. గోవిందా కాలికి బుల్లెట్ తగిలింది. లైసెన్స్ గన్ అన్లాక్ చేసిందని మర్చిపోయి శుభ్రం చేస్తున్న సమయంలో ఈ ప్రమాదం జరిగిందని తెలుస్తోంది. ప్రస్తుతం ఆయన ఆసుపత్రిలో చికిత్స పొందుతున్నాడని సమాచారం. అయితే ఈ ఘటన మీద గోవిందా ఎలాంటి ఫిర్యాదులు చేయలేదట. ఆయనకు ఇంటి దగ్గరలో ఉన్న క్రిటికేర్ ఆసుపత్రిలో చికిత్సను అందిస్తున్నారని సమాచారం. కోల్కతాలోని ఓ షోకు వెళ్లాల్సి ఉండగా ఉదయాన్నే ఆయన తన జూహు నివాసం నుంచి బయలుదేరాడట. ఆ టైంలోనే ఇలా గన్ మిస్ఫైర్ అయిందని సమాచారం. ఉదయం 6 గంటలకే ఫ్లైట్ ఉందని, అందుకే ఉదయాన్నే బయలుదేరామని మేనేజర్ అన్నాడు. కానీ ఇలా అనుకోకుండా ఘటన జరిగిందని చెప్పుకొచ్చాడు. ఆ రివాల్వర్ ను కబోర్డ్ లో పెడదామని చూశాడట. కానీ అది అన్లాక్ అయి ఉండడంతో ఇలా మిస్ఫైర్ అయిందని చెబుతున్నారు. ఆ దేవుడి దయ వల్ల బుల్లెట్ కేవలం కాలికి తగిలిందని, అదృష్టవశాత్తు ఎలాంటి ఘోర ప్రమాదం జరగలేదని మేనేజర్ చెప్పుకొచ్చాడు. నటుడు గోవిందా తెరపై ఒకప్పుడు రాజ్యమేలాడు. నటన, డాన్సులు, గ్రేస్, స్టైల్ ఇలా అన్నిటిలో ఒకప్పుడు గోవిందా టాప్ లో ఉండేవాడు. కామెడీ రోల్స్ ను పండించడంలో గోవిందా శైలి ప్రత్యేకం. ఇక బుల్లితెరపై షోలోనూ గోవిందా సందడి చేస్తుంటాడు. అలాంటి గోవిందా 50 ఏళ్ల వయసులో ఇలాంటి ప్రమాదానికి గురి కావడంపై ఆయన అభిమానులు ఆందోళన వ్యక్తం చేస్తున్నారు.